佗一條歌會當來上符合你這擺的心境？929，929，係上尾一張專輯，係上尾一首歌，叫做《生仙的夢》。阮團員就講啊，欲40歲啊啦，夢攏生仙咯。阮全心全意的愛你，親像愛家己的母親，毋是你的土地特別芳，因為你的懷抱遐爾仔溫暖。做專輯的時陣，做到後壁開始咧顧錢，你想講哦，數字哪會愈來愈懸，愈來愈懸，愈來愈懸。本來想講應該錢應該是有夠，啊，尾仔發現講啊，淡薄仔無夠。哪會無夠？哪會無夠？我也知啊。敢有人想過以後的日子，是倒夢到啥時，為生活無志氣。